హరే కృష్ణ అందరికీ స్క్రీన్ కనిపిస్తుంది కదా? హరే కృష్ణ మాతాజీ. కనిపిస్తుంది మాతాజీ. ఓకే. హరే కృష్ణ మాతాజీ. ప్రణామాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతి భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ కృష్ణ హరే కృష్ణ కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే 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 రామ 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 హరే హరే హరే. హరే. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे हरे कृष्ण कृष्ण हरे हरे कृष्ण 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 हरे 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 राम हरे हरे राम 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 हरे हरे. हरे कृष्ण అందరికీ హరే కృష్ణ. ఓకే, సో 14వ అధ్యాయం గుణత్రయ విభాగ యోగం. గుణత్రయం అంటే 3 గుణాల యోగం. సో 3 గుణాలు అంటే ఏమిటో మనందరికీ తెలుసు. చాలా రోజుల నుంచి 3 గుణాల గురించి మాట్లాడుకుంటూనే ఉన్నాము. సో 3 గుణాలు సత్వరజస్ తమో గుణాలు. వాటిని గురించి, వాటి యొక్క ప్రభావం గురించి, వాటిని ఏ విధంగా మనం వాటిని అధిగమించవలసిన అవసరాన్ని గురించి ఈ అధ్యాయంలో మనం భగవంతుడు చర్చించడం జరిగింది. చూద్దాము. సో వాయిస్ కొద్దిగా ఇదిగా ఉంది. సో మీరందరూ కొద్దిగా పేషెంట్గా ఉండి వినండి. హరే కృష్ణ. ఓకే, సో గుణత్రయ విభాగ యోగము. మొట్టమొదటిగా సత్వరజస్తమ గుణాలని చెప్పాను కదా. సో ఫస్ట్ ఇది మొట్టమొదటి శ్లోకం భగవానువాచతో ప్రారంభం. శ్రీ భగవానువాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యజ్ఞాత్వా మునయః సర్వే పరాం సిద్ధిం యితో గతాః. పరం భూయ ప్రవక్ష్యామి, ఈ దివ్యమైనది ఇంకొకసారి ప్రవక్ష్యామి చెప్తాను. ఏది? జ్ఞానానాం జ్ఞానముత్తమం, జ్ఞానాలన్నిట్లోకి ఉత్తమమైన ఈ దివ్య జ్ఞానాన్ని మరొక్కసారి నీకు చెప్తాను. యజ్ఞాత్వా, ఇది తెలుసుకున్న తరువాత తెలుసుకుని మునయ సర్వే, అందరు మునులు కూడా పరాం సిద్ధం ఇతోగత, పరమ సిద్ధత్వాన్ని పొందారు.
అని చెప్పి చెప్తున్నారు. సో ఈ దివ్య జ్ఞానాలన్నిట్లోకి ఉత్తమమైన ఈ దివ్య జ్ఞానాన్ని నీకు తిరిగి మళ్ళీ ఇంకొకసారి చెప్తాను. ఈ జ్ఞానాన్ని తెలుసుకునే మునులందరూ కూడా పరమసిద్ధత్వాన్ని పొందారు అని చెప్పి భగవంతుడు చెప్తున్నారు. ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగతాః సర్గేపి నోపజాయంతే ప్రళయేనావ్యధంతి చ. ఇదం జ్ఞానం ఉపాశ్రిత్య, ఈ జ్ఞానాన్ని ఆశ్రయించి మమ సాధర్మ్యం ఆగత, నా యొక్క ధర్మానికి వచ్చారు. ఆగత అంటే అరుదించారు. సో ఈ జ్ఞానాన్ని ఆశ్రయించి నా ధర్మానికి అరుదించారు అంటే నన్ను చేరుకున్నారు, నా యొక్క స్థితిని అర్థం చేసుకున్నారు. భగవంతుడి ధర్మం ఏమిటి? ఆయన లక్షణాలు కదా. ఆయన లక్షణం ఏమిటి? సచ్చిదానంద తత్వం. కాబట్టి ఈ జ్ఞానాన్ని అర్థం చేసుకున్న వాళ్ళంతా నా లక్షణాన్ని అర్థం చేసుకున్నారు, అంటే నా సచ్చిదానంద తత్వాన్ని అర్థం చేసుకున్నారు. కాబట్టి వాళ్ళు ఆ రకంగా భగవంతుణ్ణి పొందగలిగారు. భగవంతుణ్ణి నా దివ్య జన్మ కర్మచమే దివ్యం అంటే నా దివ్య కర్మలు, నా యొక్క లక్షణాలను అర్థం చేసుకున్న వాళ్ళు నన్ను పొందుతారు అని చెప్పి భగవంతుడు చెప్పారు. ఇంకా ఇంతకు ముందే చూసాం మనం 7th, 8th, 9th చాప్టర్స్లో. కాబట్టి ఆయన ధర్మాన్ని అంటే ఆయన లక్షణాన్ని, ఆయన సచ్చిదానంద గుణాన్ని, తత్వాన్ని, భగవంతుడు నిర్గుణుడు, ఆయన గుణాలకు అతీతుడు, ఆ గుణాతీతత్వాన్ని కూడా, మరి ఇదంతా కూడా ఆయన ధర్మం అంటే ఆయన యొక్క స్వభావం, అది భగవంతుడి లక్షణాలు అవి. సో అలా ఆయన ఈ జ్ఞానంతో ఆ రకమైన అండర్స్టాండింగ్తో వాళ్ళంతా భగవంతుణ్ణి చేరుకున్నారు. ఆగత నా దగ్గరకు రాగలిగారు అంటున్నారు. సో సర్గేపి నోపజాయంతే, ఒకసారి ఈ భగవంతుణ్ణి అనేది మరి ఆయన యొక్క తత్వాన్ని తెలుసుకున్నప్పుడు, ఆ సచ్చిదానంద అంటే పరతత్వాన్ని తెలుసుకోగలిగినప్పుడు, భగవంతుణ్ణి పొందగలిగినప్పుడు, ఆత్మ సాక్షాత్కారం పొందినప్పుడు, పరతత్వాన్ని పొందినప్పుడు అన్నీ ఒకటే మీనింగ్. రకరకాల మాటల్లో చెప్తాము, అన్నిటికీ ఒకటే మీనింగ్. సో ఇది జరిగినప్పుడు భగవంతుని పొందుతాము. అంతేకాకుండా ఇక దాని అర్థం ఏమిటి అంటే సర్గేపినోపజాయంతే అంటే సృష్టి సమయంలో ఉపజాయంతే, నా ఉపజాయంతే, మళ్ళీ పుట్టరు. ప్రళయే నా వ్యధంతి చ, ప్రళయ సమయంలో వ్యధ చెందరు అని చెప్పి చెప్తున్నారు. సో ఈ జ్ఞానాన్ని ఆశ్రయించిన వాళ్ళంతా నన్ను చేరుకుంటారు. ఆ విధంగా వాళ్ళు మళ్ళీ సృష్టి సమయంలో జన్మించరు, ప్రళయ సమయంలో నాశనం కారు. ఎందుకు? ఆల్రెడీ వాళ్ళు భగవంతుడి లోకాన్ని, భగవంతుణ్ణి పొందారు కాబట్టి ఇక మళ్ళీ ఈ జనన మరణ చక్రంలో ఉండే అవసరం వాళ్లకు లేదు. మమయో నిర్మహద్బ్రహ్మ తస్మిన్ గర్భం దధామ్యహం సంభవా సర్వభూతానాం తతో భవతి భారత. మమయో, సో బ్రహ్మము అని పిలువబడుతోంది కదా ఈ మహత్తత్వం. ఈ మహత్తత్వానికి బ్రహ్మం అని ఒక పేరున్నది కాబట్టి అదే పుట్టుకకు కారణము. అన్ని ప్రాణుల జననాల్ని సాధ్యం చేసే విధంగా తస్మిన్ గర్భం దధామ్యహం, ఆ మహత్తత్వం గర్భంలో దధామి ప్రసాదిస్తాను, నేనే అహం అంటున్నారంటే నేనే బీజాన్ని ఇస్తాను. సంభవ సర్వభూతానం, అన్ని భూతాలంటే భూతాలు కాదు, జీవరాశులు అని చెప్పుకున్నాం. సో సర్వభూతానం, అన్ని జీవరాశులు సంభవించేటట్లుగా నేనే ఈ మహత్తత్వంలో నేను బీజ ప్రదానం చేస్తాను. తతో భవతి భారత, ఆ రకంగా అన్నిట్లో కూడా బీజ ప్రదానం చేస్తాను. సో అలా అంతా కూడా ఈ సృష్టి ఏర్పాటు చేయబడుతుంది. బ్రహ్మంగా పిలువబడే ఈ మహత్తత్వం సమస్త జననానికి కూడా ఆధారం. సర్వజీవుల జన్మను
సారీ, మ్యూట్లోకి వెళ్ళింది. సో బ్రహ్మం అని పిలువబడే ఈ మహత్తత్వం అన్ని జీవరాశుల జననానికి ఆధారంగా ఉంది. అన్ని జీవుల జన్మని అలా సంభవింపజేసేటట్లు నేనే ఆ బ్రహ్మంలో ఉండి బీజ ప్రదానం చేస్తున్నాను అని చెప్తున్నారు ఇక్కడ. అందుకే మీ అందరూ గోలోక చార్ట్ చూసారు కదా? చూడని వాళ్ళు ఎవరైనా ఉన్నారా? సో ఈ గోలోక చార్ట్‌లో మనం చూస్తాం. ఏది 8, 14 లోకాలు ఈ గర్భోదక సాయి విష్ణువు నాభి నుంచి వచ్చాయి. అందులో పైలోకంలో మరి బ్రహ్మదేవుడు ఉండటం ఉన్నది అని చెప్పి మనం చూసాము. సో ఆ గోలోక చార్ట్ సో మీరు చూసారు. ఏది 14 లోకాలు, పైన బ్రహ్మలోకం. సో అదంతా గూడా దాని చుట్టూ మరి ఒక సర్కిల్ లాగా ఉంటుంది గదా! ఆ సర్కిల్ ఏంటి అంటే మహత్తత్వం అందులో నుంచి, ఆ మహత్తత్వం నుంచి ఇదంతా ఉద్భవించింది అని చెప్పి అందులో మనం చూసాం. కాబట్టి ఆ మహత్తత్వం నుంచి ఈ అన్ని లోకాలు మొత్తం దాంట్లో ఉండే క్షీరోదక సాయి విష్ణు అప్పుడు ఈ 14 లోకాలకి విష్ణువుగా ఆయన అక్కడ క్షీరోదక సాయి విష్ణువుగా పాల సముద్రంలో శ్వేత దీపంలో ఉంటారన్నది చూసాం. సో అది ఇక్కడ చెప్తున్నారు. సో అదంతా కూడా ఆ మహత్తత్వం అంతా ఇలా దానిలో ఇన్ని ప్రపంచాలు ఇవన్నీ పుట్టడానికి ఎవరు కారణం అంటే బీజ ప్రదానం చేసింది నేనే అని భగవంతుడు చెప్పి ఇలా ఆయన విస్తరించి గర్భోదక సాయి విష్ణువుగా, క్షీరోదక సాయి విష్ణువుగా అన్ని చోట్ల ఆయన ఆ రకంగా వ్యాపించి ఉన్నారు. సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతి తాసాం బ్రహ్మ మహద్యోని అహం బీజ ప్రదప్పిత. సో అన్ని మూర్తులు ఇక్కడ ఉన్నటువంటి అన్ని జీవులు కూడా ఇక్కడ సంభవించాయి అంటే ఇక్కడ పుట్టాయి, ఇక్కడ ఉన్నాయి, ఒక ఆకారంతో ఉన్నాయి అంటే వాటన్నిటికీ అహం బీజప్రద పిత. అహం నేను బీజప్రదానం చేసిన పిత తండ్రిని అంటున్నారన్నమాట. కాబట్టి ఈ భౌతిక ప్రకృతిలో జన్మించడం వల్లే మరి అన్ని జీవులు కనిపిస్తున్నాయి, ప్రకటితమయ్యాయంటే కంటికి కనిపిస్తున్నాయి. మరి అది చీమ అవ్వనివ్వండి, దోమ అవ్వనివ్వండి, జంతువు అవ్వనివ్వండి, కుక్క అవ్వనివ్వండి, చెట్టు అవ్వనివ్వండి, మనిషి అవ్వనివ్వండి, అన్నీ మరి ఇక్కడ ఉన్నాయి అంటే మన కంటికి కనపడుతున్నాయి అంటే అవన్నీ ఎక్కడి నుంచి వచ్చాయి? ఏదైనా కనిపించేదైనా, ఏదైనా కదిలేదైనా కదలేదైనా అన్నింటికి కూడా విత్తనం ఇచ్చే తండ్రిని నేనని తెలుసుకోండి అని చెప్తున్నారు. సో ఈ భౌతిక ప్రకృతిలో మరి జన్మించడం వల్లే ఈ జీవులన్నీ కూడా ప్రకటితమయ్యాయి. కాబట్టి వాటికి విత్తనం ఇచ్చే తండ్రిని నేనే. సత్వం రజస్తమ ఇతి గుణ ప్రకృతి సంభవ నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. సో ఈ సత్వం గుణం, రజోగుణం, తమోగుణం, ఈ 3 గుణాలు ప్రకృతి సంభవాలు. అంటే ఈ ప్రకృతిలో ఉంటాయి. ఈ ప్రకృతి అనే భౌతిక ప్రకృతి ఉన్నది కదా, మరి ప్రపంచం ఇదంతా ప్రకృతే. ఈ 14 లోకాలు ఇవన్నీ కూడా ఈ భౌతిక ప్రకృతిలో ఈ 3 గుణాలు ఉన్నాయి అని చెప్తున్నారు. నిబధ్నంతి ఉండి ఏం చేస్తున్నాయి? నిబధ్నంతి మహాబాహో దేహే దేహినం అవ్యయం. సో అవి ఏం చేస్తున్నాయంటే ఈ దేహంలో అవ్యయమైనటువంటి ఆత్మ ఉన్న దేహంలో ఉంటూ కూడా మనం ఈ 3 గుణాలకు అందరూ బద్ధులైపోతున్నారు అని చెప్తున్నారు. సో మరి ఆత్మ యొక్క డెఫినిషన్ ఏమిటి అని ఎవరైనా మనల్ని అడిగితే సచ్చిత్తానందం అని చెప్పొచ్చు. సచ్చిత్తానందం అనేది ఎవరి పేరు? భగవంతుడి పేరు. ఆత్మని కూడా సచ్చిత్తానందం అని ఎందుకు అంటున్నాము? ఆత్మ కూడా భగవంతుడి అంశ కాబట్టి. సచ్చిత్తానందం అంటే అసలు అర్థం ఏమిటి? సత్ అంటే మార్పు లేనిది, అన్నీ మారిపోతాయి. మనమేమిటి, జంతువులేమిటి, చెట్లేమిటి, ఆఖరికి ప్రపంచమే ఎప్పుడూ శాశ్వతంగా ఇలా ఉండదు. అన్నీ ఏనాటికో ఒకనాటికి విలీనం అయిపోతాయి. మార్పు లేకుండా అలాగే ఉండేదే సత్.
సో ఏది ఉందబ్బా మార్పు లేకుండా అలాగే అన్నీ ఏనాటికో ఒకనాటికి విలీనం అవుతాయి కదా. భగవంతుడే ఎప్పుడూ శాశ్వతంగా మార్పు లేకుండా అలాగే ఉండేది. కాబట్టే ఆయనే సత్తు, పరమ సత్ అని అందుకే భాగవతంలో మొదట్లోనే భగవంతుణ్ణి నిర్వచించారు. ఆయన పరమ సత్యము అంటే ఇక భగవంతుడు ఆయన తప్ప ఇక వేరే ఎవ్వరూ కూడా ఇంత మార్పు లేకుండా ఉండేవారు. పర్మనెంట్ గా అలాగే ఉండేది ఒక్క భగవంతుడే. ఆయనే సర్వకారణ కారణుడు. కాబట్టి అన్ని సృష్టికి లయకు అన్నిటికీ కూడా ఆయనే కారణం. కాబట్టి ఆయన పరమ సత్యం. సో సత్ అన్న మాటకి భగవంతుడు. ఆత్మకు కూడా ఎందుకు ఇస్తున్నాము అంటే ఆ పేరు భగవంతుడిలో అంశ కాబట్టి. సో ఆత్మకు కూడా అవే లక్షణాలు ఉన్నాయి కాబట్టి భగవద్ లక్షణాలు. సో సత్. చిత్ అంటే ఆ భగవత్ లక్షణాలని ఎరుక చేసుకోగల జ్ఞానం ఉన్నప్పుడు వచ్చేదేమిటి? సత్తు ప్లస్ చిత్తు ఉన్నప్పుడు ఆనందం. అది ఎటువంటి ఆనందం? సచ్చితానందం, బ్రహ్మానందం, నిత్యానందం, మహదానందం, దివ్యానందం. ఏది జరిగినా మనకి ప్రాపంచిక కష్టాలు వాటి వేటి వల్ల కూడా తరిగిపోని ఎఫెక్ట్ కాని ఆనందం అన్నమాట. సో అది సచ్చిదానందం. అది భగవంతుడి యొక్క తత్వం. ఆయన అందుకే ఎప్పుడూ సచ్చిదానందుడే. ఆయన సత్వరజస్తమో గుణాలు ఆయన మీద ప్రభావం లేదు కాబట్టి, సత్వరజస్తమో గుణాలకు ఆయన అతీతుడు కాబట్టి ఎప్పుడు కూడా ఆయన ఈ గుణ ప్రభావం లేకపోబట్టి ఆయన ఎప్పుడూ సచ్చిదానందమూర్తిగానే ఉంటాడు. మనం మరి గుణాలకు లోబడబట్టి ఈ గుణాలు మన కోరికలను కలిగించి కోపాలని తాపాలని ఈర్ష్యల్ని ద్వేషాలని రాగాలను ఇవన్నీ కలిగిస్తున్నాయి. దాంతో మన మైండ్ ఎప్పుడు అశాంతితోనే ఉంటుంది. ఇవేవి లేకుండా పక్కన పెట్టగలిగినప్పుడు ఈ రాగద్వేషాలన్నిటినీ తోసివేయగలిగినప్పుడు 3 గుణాలకు అతీతంగా వెళ్ళగలిగినప్పుడు ఇంకా మనకి అంత సచ్చిదానందంగానే ఉంటుంది. కాబట్టి ఈ ప్రకృతిలో ఈ 3 గుణాలు ఉన్నాయి. ఉండి ఇంత సచ్చిదానందమైన శాశ్వతమైన ఆత్మ కూడా ఈ భౌతిక ప్రకృతిలోకి వచ్చినప్పుడు మనం ఆ ఆత్మ యొక్క ఆనందాన్ని గుర్తించలేక ఈ గుణాల వల్ల అందరూ బందీలు అవుతున్నారు. సో వాళ్ళల్లో ఉన్న ఈ సచ్చిదానందాన్ని తెలుసుకోలేకపోతున్నారు. ఎందుకు అంటే ఈ గుణాల వల్లే. ఈ గుణాలన్నీ మనలో ఈ రాగద్వేషాలను కలిగిస్తున్నాయి. తద్వారా మనం ఆ సచ్చిదానంద తత్వాన్ని ఎక్స్పీరియన్స్ చేయలేకపోతున్నాం. సో అని ఇక్కడ కొన్ని ఎగ్జాంపుల్స్ ఇచ్చారు. సత్వగుణ అంటే గుణ ప్రభావాలు. అంటే సత్వగుణంలో ఉన్న వాళ్ళు కొంచెం మంచి లక్షణాలతో ఉంటారు కాబట్టి వాళ్ళు తెల్లవారుజామున లేవడం. రజోగుణం వాళ్ళు కొద్దిగా ఆలస్యం, తమో గుణం వాళ్ళు ఇంకా ఆలస్యం. లేచిన తర్వాత ఏం చేస్తారు? సత్వగుణం వాళ్ళు కాస్త భగవంతుడి మీద ధ్యాస ఉంటుంది. లేవగానే ముందు భగవద్ జపమో ఏదో చేసుకోవాలనుకుంటారు. కానీ రజోగుణం ఉన్న వాళ్ళు కోరికల మీద వాళ్ళకెప్పుడు కాన్సంట్రేషన్ కాబట్టి లేవగానే ఇంకా ఏదో మన బాడీని కండిషన్లో పెట్టుకోవాలి, ఎక్సర్సైజ్ చేయాలి అని వెళ్ళిపోతూ ఉంటారు. తప్పేమీ లేదు. శరీరాన్ని మరి కరెక్ట్గా పోషించుకుని సరి అయిన ఆరోగ్యంగా ఉంచుకోవడం మంచిదే. కానీ ఫస్ట్ ప్రిఫరెన్స్ దేనికి? ముందు లేచిన తర్వాత కొంచెం సేపు భగవంతుడి కోసం స్పెండ్ చేసి అప్పుడు వెళ్ళొచ్చు. కానీ వీళ్ళు ఏంటంటే ఇదే ఫస్ట్ ప్రిఫరెన్స్ అన్నమాట వాళ్ళకి. తర్వాత తమో గుణంలో వాళ్ళు లేచిన తర్వాత కూడా అసలు లేవడమే లేటు. లేచిన తర్వాత కూడా సమయాన్ని సోమరితనంతో వృధా చేయడం. అలాగే సత్వగుణంలో ఉన్న వాళ్ళు ఎలా ఎప్పుడు కొంచెం ఆధ్యాత్మికతలో పురోగమనం చెందాలనే పుస్తకాలు, రజోగుణంలో ఉన్న వాళ్ళు ఎలా డబ్బులు ఎక్కువ సంపాదించాలనే పద్ధతులు, తమో గుణంలో ఉన్న వాళ్ళు ఎందుకు పనికిరాని మాయాజాల పుస్తకాలు చదువుతూ ఉంటారు. సత్వగుణం వాళ్ళు త్వరగా పడుకుంటారు. అర్లీ టు బెడ్, అర్లీ టు రైజ్. ఈ రజోగుణం వాళ్ళు కొంచెం ఆలస్యం. తమో గుణంలో వాళ్ళు సగం రాత్రి అయిపోయిన తర్వాత తెల్లవారుతుండగా పడుకుంటారు. ఈ సత్వగుణంలో ఉన్న వాళ్ళు మరి శుద్ధత్వంలో ఉంటారు. రజోగుణంలో ఉన్న వాళ్ళు కొంచెం స్వార్థం మెంటాలిటీలో ఉంటారు. ఎక్కువ మంది మనుషులందరూ రజోగుణంలోనే ఉంటారు. తమో గుణంలో వాళ్ళు మరీ అజ్ఞానంతో మరి ఈ అజ్ఞానపు దారిలో వెళ్ళిపోతూ ఉంటారు.
సో అవి ఎలా వర్ణించారో చూద్దాం గుణాలను. తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశకమనామయం సుఖ సంజ్ఞేన బధ్నాతి జ్ఞాన సంజ్ఞేన చానఘ. అనఘ అంటే పాపరహితుడా అని అర్జునుణ్ణి సంబోధిస్తూ, అందుకని ఈ సత్వగుణంలో ఉన్న వాళ్ళు నిర్మలత్వాత్ అంటే చాలా మలినం లేకుండా చాలా పవిత్రంగా ప్రకాశవంతంగా చేస్తుంది సత్వగుణం ఒక మనిషిని. సో సత్వగుణం మిగిలిన 2 గుణాల కంటే కూడా పవిత్రమైనది కాబట్టి అది ప్రకాశవంతంగా ఉంటుంది. ఈ మనిషిని పాప ఫలితాల నుంచి విముక్తుల్ని చేస్తుంది. సుఖ సంజ్ఞేన బధ్నాతి అయితే సౌఖ్యంతో, అంటే నేను మంచివాణ్ణి, నేను అన్నీ మంచిగా చేస్తున్నాను, అన్ని పుణ్యం చేస్తున్నాను అని ఒక రకమైన మనసులో తెలియని అహంకారం అంటే ఉంటుంది కొద్దిగా. దాంతో వీళ్ళు బంధాలు ఏర్పరచుకుంటున్నారన్నమాట. కాబట్టి ఈ బంధాలు అంటే మరి ఆ గుణంలో ఉన్నవాళ్ళు సుఖంతో, జ్ఞానం ఉంది నాకు, నేను మంచి మార్గంలో ఉన్నాను అనేటటువంటి ఫీలింగ్తో బందీలైపోతున్నారు. సో అది కూడా ఉండకూడదు. ఆ అహంకారం కూడా ఉండకూడదు. నేనేదో మంచివాణ్ణి, నేనేదో మంచి మార్గంలో ఉన్నాను, నేను అన్ని మంచి పనులు చేస్తున్నాను, అన్ని పుణ్యమే చేస్తున్నాను, పుణ్యం చాలా మూటగట్టుకుంటున్నాను, చక్కగా మంచి మార్గంలో ఉండి ఇలా ఆలోచనలో ఏమిటంటే దాని అర్థం నీ గురించి అహంకారంలో ఇంకా ఉన్నావు. ఇదేదో నా బాధ్యత, నేనేదో గొప్పవాడిని కాదు, చెయ్యాలి, మనిషి అన్న తర్వాత ఇలాగే ఉండాలి, నా డ్యూటీ నేను నిర్వహిస్తున్నాను అనుకోకుండా నేను మంచివాడిని కాబట్టి ఇవన్నీ చేస్తున్నానని ఇంకా అనుకుంటున్నారన్నమాట. సో అది డిఫరెన్స్. సో అలా అనుకుంటున్నంత కాలం నేనేదో మంచివాడిని చేస్తున్నాను మంచి పనులని నేను అనే అహంకారం ఉన్నంత కాలం వాళ్ళు బద్ధులే అవుతారు. పాప విముక్తులు అవ్వచ్చు, కానీ జనన మరణ చక్రం నుంచి ఇంకా విముక్తులు అవ్వరన్నమాట. అది అక్కడ పాయింట్. రజోరాగాత్మకం విద్ధి తృష్ణా సంజ్ఞ సముద్భవం తన్నిబధ్నాతి కౌంతేయ కర్మ సంజ్ఞేన దేహినం. ఈ రజోగుణం ఉన్నది అంటే ఇది కామం నుంచి, కోరికల నుంచి పుడుతోంది. ఈ రజోగుణం విపరీతమైన కోరికల నుంచి పుడుతోంది రజోగుణం. దీని కారణంగా మనం ఎప్పుడు కూడా ఈ కామ్య కర్మలు చేస్తూ ఉంటాం. ఎందుకు చేస్తాం? కోరికలను తీర్చుకోవడానికి చేస్తున్నాం. సో ప్రతిఫలాసక్తి విపరీతంగా ఉంటుంది. సో దాంతో అందరం బద్ధులైపోతున్నారు ఈ రజోగుణం ఉన్నవాళ్ళు. తమస్త్వజ్ఞానజం విద్ధి మోహినం సర్వదేహినాం ప్రమాదాలస్య నిద్రాభీస్ తన్నిబధ్నాతి భారత. సో ఇక తమో గుణం ఉన్నది అంటే తెలుసుకో, అది సర్వదేహాన్ని కూడా మోహత్వానికి గురి చేస్తుంది, మొత్తం మనిషిని మోహత్వంలో పడేస్తుంది. ప్రమాద అంటే ఇక్కడ బుద్ధిహీనత అనమాట. బుద్ధిని నశింపజేసి మరి ఆలస్య, సోమరితనం, నిద్ర ఇవన్నీ కూడా వీటన్నిటితో బంధించి వేస్తుంది అంటున్నారు. సో ఈ తమో గుణం అసలు దేని వల్ల పుట్టింది? అజ్ఞానం వల్ల పుట్టింది. రజోగుణం దేని వల్ల పుట్టింది? కోరికల వల్ల పుట్టింది. సో కోరికల కోసం పనులు చేసి ఆ రకంగా రజోగుణంలో బద్ధులు అవుతున్నారు. ఇక్కడ అజ్ఞానం వల్ల ఈ తమో గుణం అందరినీ మోహంలో పడేసి, ఇక ఆ మోహంలో పడిపోతే అజ్ఞానంలో ఏమొస్తుంది? బుద్ధిహీనత, బుద్ధి ఉండదు, సోమరితనం, నిద్ర, ఇటువంటి వాటితో మరి మనుషులందరినీ ఈ తమో గుణం బందీలు చేసేస్తోంది. ఈ రకంగా ఆత్మను మరి జనన మరణ చక్రంలోనే కట్టిపడవేస్తోంది. సత్వం సుఖే సంజయతి రజః కర్మణి భారత జ్ఞానమావృత్యతు తమః ప్రమాదే సంజయచ్యుత. సో సత్వగుణమేమో సుఖాన్ని ఇస్తుంది, రజోగుణమేమో కర్మలలో కట్టిపడేస్తుంది.
అలాగే కానీ కానీ జ్ఞానం ఆవృత్య, జ్ఞానాన్ని ఆవహించి కప్పివేసి ఈ బుద్ధిహీనత తెచ్చిపెడుతుంది తమో గుణం అని చెప్పి మళ్ళీ వీటి గురించి ఇంకా ఇక్కడ మనకి వివరిస్తున్నారు. సత్వగుణం సుఖాన్ని ఇస్తుంది, అంటే ఏదో ఒక తృప్తి ఉంటుంది కదా, మంచి మార్గంలో ఉన్నాము, నేను అన్ని మంచి పనులు చేస్తున్నానులే, పాపం మూటగట్టుకోవడం లేదు, అలా కొంచెం అతృప్తి, ఆ సుఖం. అలాగే రజ కర్మణి భారత, సో రజోగుణం మరి కర్మలలో నిమగ్నం అయ్యేటట్టు చేస్తుంది. ఎందుకు? కోరికలు ఉంటాయి కదా, ఆ కోరికలు తీర్చుకోవడానికి తాపత్రయపడి ఆ పనులన్నీ చేస్తూ ఉంటాం మన కోరికలు తీర్చుకోవడానికి. ఇక తమో గుణం జ్ఞానాన్ని మొత్తం ఆవహించి బుద్ధిహీనతలో పడవేస్తుంది అని చెప్పి చెప్తున్నారు. సో సత్వగుణం మరి సుఖం అంటే ఇక్కడ దేవతలు, దేవలోకాలని చూపిస్తున్నారు. రజోగుణం కర్మలలో బద్ధులు చేస్తుందంటే కర్మలు చేసేది ఎక్కడ? ఈ కోరికలు ఇవన్నీ ఈ భౌతిక ప్రపంచం, భూలోకం. సో భూలోకంలో చూపిస్తున్నారు. ఇక అజ్ఞానం అనేది కింది లోకాలు చూపిస్తున్నారన్నమాట, తమో గుణం. రజస్తమశ్చాభిభూయ సత్వం భవతి భారత, రజసత్వం తమశ్చైవ తమస్సత్వం రజస్తథా. సో ఈ రజస్సు తమస్సు తిరిగి ఒక్కొక్కసారి సత్వగుణాన్ని అణిచివేస్తూ ఉంటాయి. అలాగే ఒక్కొక్కసారి రజోగుణం సత్వగుణం కలిసి తమో గుణాన్ని అణిచివేస్తాయి. కొన్నిసార్లు తమో గుణం సత్వగుణం కలిసి రజోగుణాన్ని అణిచివేస్తూ ఉంటాయి. అంటే దాని అర్థం ఏమిటి? ఈ 3 గుణాలు ఉంటాయి ఎంతో కొంత అందరిలో, కానీ కొన్నిసార్లు ఒక 2 గుణాలు 3వ గుణాన్ని అణిచివేస్తూ ఉంటాయి అని చెప్పి చెప్తున్నారు. అందుకే మనకి కొన్నిసార్లు మంచి ఆలోచనలు వస్తాయి, కొన్నిసార్లు మరి ఈ రజోగుణం ఆలోచనలు వస్తాయి, కొన్నిసార్లు తమో గుణం ఆలోచనలు కూడా రావచ్చు. కాబట్టి మన విచక్షణతో మనం ఆ తమో గుణాన్ని అరికట్టి రజోగుణాన్ని కూడా అరికట్టగలిగితే చక్కగా సత్వగుణంలో మంచి ఆలోచనలతో ఉంటాం. సో 3 గుణాలు పోటీపడి వాటి వైపు తీసుకువెళ్ళాలని ప్రయత్నిస్తూ ఉంటాయి. కాబట్టి మనము మన యొక్క విచక్షణను ఉపయోగించుకోవాలని దీని అర్థం చెప్తున్నారు భగవంతుడు. సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే, జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమిత్యుత. సో దేహంలో ఉన్న అన్ని ద్వారాలు ఎప్పుడైతే ప్రకాశవంతం అవుతాయో, అది ఏమి ద్వారాలు, ఎన్ని ద్వారాలు ఉన్నాయి దేహంలో ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో పెట్టని చూద్దాం. అయితే అప్పుడు అన్ని ద్వారాలు ప్రకాశవంతం అయితే సత్వగుణం ఉన్నట్లు అర్థం అని చెప్పి చెప్తున్నారు. అంటే వాళ్ళు సత్వగుణంలో ఉన్న వాళ్ళని అర్థం, అన్ని ద్వారాలు ప్రకాశవంతంగా ఉన్నట్లయితే. అలాగే లోభ ప్రవృత్తిరారంభ కర్మణామశమ స్పృహ, రజస్యేతాని జాయంతే వివృద్ధే భరతర్షభ. సో లోభ ప్రవృత్తి అంటే ఈ లోభం అంటే దురాశ అనమాట. ఇంకా ఇంకా కావాలి కావాలి అని విపరీతమైన కోరికలు, అలాంటి ప్రవృత్తి, మరి ఏదో ఆ కోరికలు తీర్చుకోవాలనే ఆరాటం, దాంతో ఒకటే పనులు, మరి అందులో ప్రయత్నాలు, ఇలాంటి కర్మల్లో గనక నిమగ్నం అయినప్పుడు అది రజోగుణం పెరిగినప్పుడు ఏమవుతుంది? లోభం, విపరీతమైన పనులు, కోరికలు తీర్చుకోవడానికి విపరీతమైన తీవ్రంగా ప్రయత్నాలు, సాధ్యంగా ఇక అణుచుకోలేని కోరికలు అనమాట, విపరీతం తపన, కావాలి కావాలనే తపన, ఇవన్నీ ఈ లక్షణాలన్నీ వృద్ధి చెందుతాయట రజోగుణం గనక అలవర్చుకున్నామంటే. అప్రకాశో ప్రవృత్తిశ్చ ప్రమాదో మోహ ఏవ చ, తమస్యేతాని జాయంతే వివృద్ధే కురు నందన. సో ఇక అప్రకాశం అంటే ప్రకాశత్వానికి ఆపోజిట్ అంటే చీకటి, అంధకారం. అప్రవృత్తి అంటే ఏ మార్గంలో లేకుండా సోమరితనంలో ఉండడం, ఏ పని లేకుండా. ఇంకా ప్రమాద అంటే బుద్ధి లేకుండా, విచక్షణ లేకుండా ఉండడం, మోహం భ్రాంతిలో ఉండడం, ఇవన్నీ కూడా తమస్యేతాని అంటే తమో గుణం అని చెప్పి జాయంతే, తమో గుణం నుంచే పుడతాయి ఇవన్నీ. ఏది? అంధకారం, సో అంటే అజ్ఞానం,
సోమరితనం, బుద్ధి లేకుండా ఉండడం, బుద్ధిహీనత, భ్రాంతి, ఇవన్నీ కూడా తమో గుణం గనక వృద్ధి చెందినట్లయితే ఈ గుణాలన్నీ కలుగుతాయి. కురునందన అంటే కురువంశస్థుడ అర్జున అని చెప్తున్నారు. సో ఈ రకంగా ఈ గుణాలన్నిటినీ వర్ణించారనమాట. రజోగుణం పెరిగితే లోభం, కామ్యకర్మలు చేసుకోవాలా కోరికల కోసం అనే తీవ్ర ప్రయత్నం, అదుపులేని కోరికలు, అత్యాశ. తమో గుణం ఉంటేనేమో ఇలా సోమరితనం, నిర్లక్ష్యం, అజ్ఞానం. సత్వగుణం అయితే మాత్రం అన్ని ద్వారాలు కూడా దేహంలో ప్రకాశితం అవుతాయి. ఏమిటా ద్వారాలు? ప్రశ్న అడిగాను, ఆన్సర్స్ చూద్దాం. చాట్ 9 ద్వారాలు. వెరీ గుడ్. సో సంధ్యా మాతాజీ పెట్టారు, నీరజ మాతాజీ పెట్టారు, శ్రీనివాస్ సేవిక మాతాజీ, సోమరత్న మాతాజీ. ఓకే. సో ఆల్రెడీ క్లాస్ తీసుకున్న వాళ్ళు కాకుండా ఈ క్లాస్కే వచ్చిన వాళ్ళు పెట్టండి. ఓకే, వెరీ గుడ్. హరే కృష్ణ. ఇక అది తమోగుణ లక్షణాలు, రజోగుణ లక్షణాలు ఆ రకంగా వర్ణించారు, సత్వగుణ లక్షణాలు. ఇక ఇప్పుడు యదా సత్వే ప్రవృత్తే తు ప్రళయం యాతి దేహభృత్ తదోత్తమ విధాం లోకాన్ అమలాన్ ప్రతిపద్యతే. సో ఈ సత్వగుణంలో ఉండి మరలించారంటే దేహాన్ని గనుక వదిలినప్పుడు దేహదారి తదోత్తమ విధాం లోక, సో ఆ ఉత్తమ లోకాలను మరి అమలాన్ అంటే మలినం లేని అంటే పవిత్రమైన ఆ ఉత్తమ లోకాల్ని మహర్షులు ఉండేది. ఎవరు? ఉత్తమ విధాం. ఈ మహర్షులందరూ మహర్లోకం అని చూసాం కదా, సత్యలోకం కింద ఆ పైలోకాల్లో ఆ మహర్లోకాలు పొందుతారు. మహర్షులు ఉండే పుణ్యలోకాలు, పవిత్ర లోకాలకు వెళ్తారు సత్వగుణంలో ఉండి మరణించిన వాళ్ళు. రజసి ప్రళయం గత్వా కర్మ సంనిషు జాయతే తథా ప్రలీనస్తమసి మూఢయో నిషు జాయతే. ఒకవేళ రజోగుణంలో గనక మరణిస్తే గత్వా పొందుతారు. ఏది? కర్మ సంనిషు జాయతే, కర్మలు జరిగే చోటే వెళ్తారు, అదే పొందుతారు. కర్మలు జరిగేది ఎక్కడ అంటే భూలోకంలో. సో రజోగుణంలో మరణించిన వాళ్ళు భూలోకంలో మళ్ళీ పుడతారు. తదా అలాగే ప్రలీన తమో గుణంలో గనక మరణిస్తే, ప్రలీన అంటే మరణిస్తే, మూఢయోనిషు జాయతే అంటే మూఢులు అంటే జంతువులు ఉండే చోట పుడతారు. సో అంటే క్రింది లోకాల్లో పుడతారు. రజోగుణంలో మరణించిన వాళ్ళు భూలోకంలో కామ్యకర్మలు జరిగే చోట జన్మిస్తారంటే భూలోకం. తమో గుణంలో మరణిస్తే జంతుజాలాల్లో అంటే క్రింది లోకాల్లో పుడతారు. అది ఇక్కడ. సో రజోగుణం లోభం, కామ్యకర్మలు చేసుకున్న కోరికలు తీర్చుకోవాలనే తీవ్ర ప్రయత్నం, అణుచుకోలేని కోరికలు, తపన కోరికలతో ఇలా ఉంటారన్నమాట రజోగుణం వాళ్ళు. సత్వగుణంలో వాళ్ళు ఎప్పుడు కొంచెం భగవంతుణ్ణి చక్కగా పూజించుకోవడం, మంచి మార్గంలో ఉండడం, సామరస్యంగా ఉండడం, కుటుంబంలో కలహాలు లేకుండా ప్రశాంతంగా ఉండడం, ఇటువంటి లక్షణాలు వాళ్ళకి. తమోగుణం ఉన్న వాళ్ళు ఉన్నారంటే ఇక మరి అంధకారం, సోమరితనం, బుద్ధిహీనత, భ్రాంతి, అది ఈ రకంగా మనకి ఇక్కడ చూపిస్తున్నారు. వాళ్ళ లోకంలో వాళ్ళు ఇలా తింటూ ఏమి పని చేయకుండా ఇలా ఉంటారన్నమాట. ఇంతింత తినకపోయినా ఇన్ జనరల్ దాని అర్థం ఏమిటో మనం అర్థం చేసుకోవచ్చు. అది సత్వగుణంలో మరణిస్తే మరి పవిత్ర లోకాలకు, మునులుండే పవిత్ర లోకాలకు వెళ్తారు. రజోగుణంలో మరణిస్తే మరి భూలోకంలో మళ్ళీ పుడతారు. తమో గుణంలో మరణిస్తే జంతు జాతులలో పుడతారు. కర్మజస్సు కృతస్యాహు సాత్వికం నిర్మలం ఫలం రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమసః ఫలం. సో ఈ సత్వగుణంలో చేసిన కార్యాలన్నీ కూడా పవిత్రమైన ఫలితాలు ఇస్తాయి. మనకి ఇక్కడ గుడులు అవి చూపిస్తున్నారు సత్వగుణానికి సంకేతంగా. అలాగే రజోగుణంలో చేసే పనులు దుఃఖాలు కలిగిస్తాయి. మరి దుఃఖాలు కలిగిస్తాయంటే
ఇంకా కోరిక తీరలేదు, తీర్చుకోవాలి. రేపు ప్రొద్దున లేసి మనం ఇంత పని చేస్తే గానీ మనకు ఆ కోరిక తీరదు. ఇవన్నీ ఏమిటి మరి? ఆ కోరిక తీర్చుకోవడానికి మనం పడే తిప్పలు. అంతే గదా! సో, అందుకని ఈ కోరిక రజోగుణంలో ఉండేవాళ్ళు ఎప్పుడు గూడా ఈ పనులు చేసుకుంటూ దుఃఖాలు లో ఉంటారు. తమో గుణంలో చేసే పనులు అజ్ఞానపు చీకటిని కలిగిస్తాయి. సో, అంటే ఇక్కడ చూపిస్తున్నారు. ఇక్కడ రజోగుణానికి ఏం చూపిస్తున్నారు ఈ స్లమ్స్? మరి అందరూ కింద మీద పడుతూ పనులు చేసుకుంటూ ఉంటాం. మరి అయితే తప్పు లేదు. మన జీవితం గడపటానికి కొన్ని ముఖ్య అవసరాలున్నాయి. అవి తీర్చుకోవడానికి చెయ్యాలి. కానీ అంతటితో ఆగుతామా? ఇంకా ఎన్నో పనులు మీరు గమనిస్తే మన నిత్యావసరాల కోసం చేసేవి కాదు. అవన్నీ కోరికల కోసమే. ఇంకా పెద్ద ఏదో కావాలి. ఇంకా పెద్ద ఏదో సంపాదించాలి. ఉన్నది చాలదు. ఇంకా సంపాదించాలి అని ఆశకు అంతు లేకపోబట్టే ఎన్నో రకాల పనుల్లో ఇరుక్కుని మనం ఈ రకంగా మరి దుఃఖాలలో వాటిలో ఉంటూ ఉంటాం. సో, అందుకని బిజీ లైఫ్ ఇక్కడ చూపిస్తున్నారు. అజ్ఞానం తమోగుణం మరి చీకటిని కలిగిస్తుంది. సో, ఈ మెట్ల కిందకొస్తే గోడ ఉంది. ఇంకెటూ వెళ్ళడానికి లేదు. అలాంటి స్థితి అన్నమాట తమోగుణం. ఇక ఎటూ వెళ్ళలేని స్థితిలో చిక్కుకుపోవడం. అజ్ఞానం. సత్వాత్ సంజాయతే జ్ఞానం రజసో లోభ ఏవ చ ప్రమాదమోహౌ తమసో భవతో జ్ఞానమేవ చ. సత్వగుణంలో నిజమైన జ్ఞానం వస్తుంది. రజోగుణంలో దురాశ, ఇంకా కావాలనే కోరిక, విపరీతమైన కోరికలు. తమో గుణం ఏమో ఇక అసలు అజ్ఞానం కదా, పిచ్చితనం, నిర్లక్ష్యం, భ్రాంతి ఇవన్నీ పెరిగిపోతాయి తమో గుణంలో ఉన్నవాళ్ళు. ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజసా జఘన్యా గుణవృత్తిస్థా అధో గచ్చంతి తామసా. ఊర్ధ్వం అంటే పైలోకం గచ్చంతి ప్రాప్తిస్తుంది సత్వస్థ. సత్వగుణంలో ఉన్న వాళ్లకు పైలోకాలు ప్రాప్తిస్తాయి. మధ్యే తిష్టంతి రాజస, మధ్యలోకాల్లోనే తిష్ట వేసి కూర్చుంటారు రజోగుణం ఉన్నవాళ్ళు. అంటే ఇక అక్కడే పుడుతూ ఉంటారు మళ్ళీ మళ్ళీ భూలోకంలో. జఘన్యా గుణ వృత్తిస్థా అధో గచ్చంతి తామస. ఇక తమో గుణంలో ఉన్న వాళ్ళకి ఇక క్రింది లోకాలే ప్రాప్తం అవుతారు. కింది లోకాల పాలు అయిపోతారు. కింది లోకాలు చూసాం కదా, అతల విత్తల సూతల తలాతల పాతాళ లోకాలు. సో తమో గుణం ఉంటే ఇంకా వాటికి అక్కడ ఉంటారు. సో ఇక్కడ చూపిస్తున్నారు పైలోకాలంటే సత్యలోకం, తపోలోకం, జ్ఞానలోకం, మహర్లోకం, ఇంద్రలోకం, గంధర్వలోకం, ఇవన్నీ. మధ్యలో భూలోకం, కింద ఈ అతల విత్తల సుత్తల తలాతల. సత్వగుణం ఉంటే పైలోకాలు, రజోగుణం ఉంటే భూలోకం, తమో గుణం ఉంటే కింది లోకాలు. శ్లోకం 19. నాణ్యం గుణేభ్య కర్తారం యదా ద్రష్టానుపశ్యతి గుణేభ్యశ్చ పరం వేత్తి మద్భావం సోధిగచ్చతి. సో ఈ సర్వకర్మల్లోనూ కూడా ఈ 3 గుణాల కంటే అన్యుడైన కర్త ఇంకొకడు ఉన్నాడు, ఇంకొకడు లేడు అని ఎవరైతే చూడగలుగుతారో, అంటే మనం ఏ పని చేసినా కూడా ఈ 3 గుణాలే చేయిస్తున్నాయి, ఈ గుణాలు తప్ప వేరే కారణం కాదు మనం ఏ పని చేసినా అంటున్నారనమాట. మరి అంతే కదా, మనం ఆత్మ సచ్చిదానందం అయినా కూడా మరి కొందరు మంచి పనులు చేస్తున్నారు, కొందరు చెడు పనులు చేస్తున్నారు, కొందరు స్వార్థంతో కూడిన పనులు చేస్తున్నారు. ఇన్ని రకాలుగా చేస్తున్నాము అంటే మనం అలవర్చుకున్న గుణాలను బట్టే. మనం చేసే పనులన్నీ ఎవరు చేస్తున్నారు? మన గుణాలు చేస్తున్నాయి అని ఎవరైతే తెలుసుకుని ఈ త్రిగుణాతీతమైన పరమాత్మను తెలుసుకోగలిగినప్పుడు మనిషి నా దివ్య భావాన్ని పొందగలడు. సో ఇదంతా కూడా ఈ సత్వరజస్తమో గుణాలతో మనం ఈ రకంగా ప్రవర్తిస్తున్నాం. ఈ సత్వరజస్తమో గుణాలు ఈ భౌతిక ప్రపంచంలో ఉన్న మాయ. దీనిని దాటుకుని ఈ గుణాలు చెప్పినట్లుగా కాకుండా మనం శుద్ధతత్వంతో మరి
పవిత్రతతో ఉన్నప్పుడు ఈ గుణాతీతంగా వెళ్ళగలిగినప్పుడు భగవంతుడి యొక్క దివ్యత్వాన్ని చూడగలము. ఎందుకంటే ఆయన గుణాతీతుడు. ఆయన ఈ గుణాలకు ప్రభావితుడు కాడు. కాబట్టి మనం కూడా ఈ గుణాలకు ప్రభావితం కాకుండా ఉంటేనే భగవంతుడి తత్వం అర్థమవుతుందన్నమాట. సో అలా ఈ ఉండాలి అంటే అసలు ఈ గుణాల తత్వం ఏమిటి అని ఆలోచించాలి. ఆలోచించి ఓహో నేను ఇలా చేస్తున్నాను అంటే నాలో సత్వగుణం ఉండబట్టి ఇలా మంచి ఆలోచన వచ్చింది. నేను ఇలా స్వార్థంతో ఆలోచిస్తున్నాను, ఇది కావాలి అది కావాలని అంతులేని కోరికలతో ఉన్నాను అంటే నాలో రజోగుణం ఈ రకంగా నన్ను ఈ పనులు చేయిస్తుంది. అది తీసుకుందాం, అది కొందాం, ఇది చేయటానికి ఇంకా డబ్బులు సంపాదిద్దాం, లంచాలు తీసుకుందాం, లేదా ఓవర్ టైం చేద్దాం, దేనికి కారు కొనుక్కోవడానికి. సో కారు అనే కోరిక వల్ల ఇంకా ఇంకా మనం ఇలా అవస్థలు పడుతున్నాం ఆ డబ్బు కోసం. సో అదంతా కూడా కోరికే లేకపోతే ఏ అవస్థ ఉండదు. ఏదో ఉండడానికి ఒక నీడ, తినడానికి తిండి ఉండిలే, ఎందుకు ఈ అనవసర కోరికలు అనుకున్నాం అనుకోండి, అప్పుడు మనకు అంత బాధ ఉండదు. కానీ లేదు అనుకున్నామంటే ఇంక బాధ తెచ్చుకోవడానికి తాపత్రయం పడుతూ ఉంటాం కదా. కాబట్టి తాపత్రయాల్ని, కోరికల్ని తగ్గించుకున్నవాడే ప్రశాంతంగా ఉండగలుగుతాడు. ఈ పనులు, ఈ కోరికలు, ఈ పనులు చేయడం ఇదంతా ఎవరు కలిగిస్తున్నారు అంటే ఈ సత్వరజస్తమ గుణాలు కలిగిస్తున్నాయని అర్థం చేసుకుని భగవంతుడు ఏ రకంగా త్రిగుణాలకు అతీతుడో మనం కూడా ఈ గుణాలను వదిలించుకుని మనం ఆ శుద్ధ సత్వగుణంలోకి వెళ్దాం. అసలు తమోగుణం నుంచి రజోగుణం నుంచి సత్వగుణంలోకి ఎదిగి ఆ తర్వాత సత్వగుణంలో కూడా ఈ అహంకారం అనేది లేకుండా నేను మంచివాడిని, మంచి పనులు, ఇది నా బాధ్యత అనుకుని చేస్తూ అలా ఉండటం శుద్ధ సత్వం అనమాట. అది భగవంతుడు మరి ఏమీ ఆశించి ఆయన ఈ సృష్టి క్రియేట్ చేయడం లేదు, నడిపించడం లేదు. ఆయన నా బాధ్యత అనుకుని చేస్తున్నారు. మనం ఏదైనా కంపెనీ రన్ చేస్తున్నామంటే చాలా గర్వంగా ఫీల్ అవుతాం. అబ్బా నేను ఎంత తెలియగలవాడిని, ఇంత బాగా చేస్తున్నాను, అంత బాగా చేస్తున్నాను అని. దాంతో ఏమిటంటే మంచి పనులు చేసి మంచిగా రన్ చేసిన అక్కడ అహంకారంతో మనం ఇంకా అశుద్ధ సత్వంలోకి వెళ్ళటం లేదన్నమాట. ఇది మన బాధ్యత, చేయాలి, తప్పదు. జీతం తీసుకుంటున్నప్పుడు నేను చేయక ఏం చేస్తాను, ఇది నా బాధ్యత, ఈ మాత్రం కూడా చేయకపోతే అసలు పాపం అనేటటువంటి నిరహంకారం తత్వంతో ఉండాలన్నమాట. సో అది శుద్ధతత్వం. మరి భగవంతుడు ఏమన్నా గొప్పగా నేనేదో అందరూ పొగుడతారని ఆయన చేస్తున్నారు ఇవన్నీ, ఆయన తన బాధ్యత అనుకుని చేస్తున్నారు. సో అలా ఈ త్రిగుణాలకు అతీతంగా వెళ్ళగలిగినప్పుడు భగవంతుడు అందుకే నా దివ్య స్వభావాన్ని వాళ్ళు చూడగలరు, పొందగలరు అని చెప్పి ఈ శ్లోకంలో చెప్పారు. గుణానేతానతీత్య త్రీన్ దేహి దేహ సముద్భవాన్ జన్మ మృత్యు జరా దుఃఖై విముక్తో మృతమశ్నుతే. సో ఈ గుణాలకు అతీతంగా ఎందుకు అబ్బాయి ఇంత కష్టపడి వెళ్ళాలి, ఏదో రజోగుణంలో ఉండి మన కోరికలు మనం తీర్చుకుంటుంటే బాగానే ఉంది కదా అనుకోవచ్చు. సో ఎందుకు ఆ గుణాలన్నింటినీ అధిగమించి సత్వగుణాన్ని కూడా అధిగమించడం ఎందుకు అనేది ఇప్పుడు చెప్తున్నారు. ఈ 3 గుణాలను కూడా అతీతంగా వెళ్ళగలిగినప్పుడు 3 గుణాలకు త్రీన్ గుణానేత అతీత్య 3 గుణాలను అధిగమించి మన గుణాలను అధిగమించగలిగినప్పుడు దేహి జన్మ మృత్యు జరా దుఃఖై, జన్మ మృత్యు వృద్ధాప్యం దుఃఖాలన్నిటి నుంచి విముక్తుడై అమృతమశ్నుతే అమృతత్వాన్ని పొందుతాడు. సో అంటే అమృతత్వం అంటే ఇంక మోక్షం, జనన మరణ చక్రం నుంచి విముక్తి. ఈ సంఖ్యలు బంధాలు తెంచుకోగలుగుతాం అన్నమాట ఈ భౌతిక ప్రపంచంతో, అది చూపిస్తున్నారు. సో భౌతిక ప్రపంచంతో తెంచుకున్నామంటే ఆధ్యాత్మిక ప్రపంచం ఇక మనం మళ్ళీ జనన మరణ చక్రంలో లేము అని. సో ఈ దేహదారి అంటే మనిషి ఎప్పుడైతే ఎవరైనా సరే జీవి ప్రకృతి త్రిగుణాలను గనక అధిగమించగలిగినప్పుడు, అంటే ఈ త్రిగుణాల ప్రభావాన్ని గనక దాటగలిగినప్పుడు జన్మ మృత్యు వృద్ధాప్యం లాంటి దుఃఖాలన్నిటి నుంచి విముక్తి పొంది ఈ జన్మలోనే అమరత్వాన్ని పొందుతాడు అని చెప్పి చెప్తున్నాడు. సో అందుకు మరి అంటే ఈ జనన మరణ చక్రం నుంచి విముక్తి రావడం ఎప్పుడు అంటే ఇలా గుణాతీతంగా వెళ్ళగలిగిన వాళ్లకు. అప్పుడు అర్జునుడు అడుగుతున్నాడు, ఏదో గుణాతీతంగా మరి వెళ్తే మరి విముక్తి అంటున్నావు కదా, జనన మరణ చక్రం నుంచి
ఈ గుణాతీతంగా వెళ్ళిన వాళ్ళ లక్షణాలు ఎలా ఉంటాయి అని అడుగుతున్నాడు. క్లైర్లింగైత్రీన్ గుణ అంటే మనకు వచ్చిన డౌటే అర్జునుడికి కూడా వచ్చింది. మనకు కూడా అయితే గుణాతీతంగా వెళ్ళాలి, జనన మరణ చక్రం నుంచి మోక్షం వస్తుంది. అయితే ఎలాగబ్బా, ఏం చేస్తే మనం ఈ గుణాతీతం అవుతాము అని మనకు డౌట్ వస్తుంది కదా. అదే డౌట్ అర్జునుడికి కూడా వచ్చింది. క్లైర్లింగైత్రీన్ గుణానేతాన్ అతీతో భవతి ప్రభో కిమాచార కథం చైతాన్ త్రీన్ గుణానతివర్తతే. ఓ ప్రభు, అసలు కైర్లింగ స్త్రీన్ అంటే ఏ విధమైన లక్షణాలు, లింగాలంటే లక్షణాలు, ఏ విధమైన లక్షణాలతో ఈ 3 గుణాలు అతీత భవతి, 3 గుణాల్ని అధిగమించిన వాడు ఎలా అవుతాము, ఏ లక్షణాలతో ఇలా 3 గుణాల్ని అధిగమించిన వాళ్ళం అవుతాము ప్రభు. కిమ ఆచార అంటే వాళ్ళ ప్రవర్తన ఎలా ఉంటుంది, ఆచారం అంటే వాళ్ళు ఏం ఫాలో అవుతారు, వాళ్ళ ప్రవర్తన ఎలా ఉంటుంది, ఎలా నడుచుకుంటారు, కథం ఏ విధంగా చ ఏతాన్ ఇంకా వాళ్ళు ఈ 3 గుణాల్ని అతివర్తతే దాటుతారు, వాళ్ళు ఎలా ఈ 3 గుణాల్ని దాటగలుగుతున్నారు ప్రభు. ఈ త్రిగుణాలకు అతీతుడైన వాడు అసలు ఏ లక్షణాలతో ఉంటాడు, అతని ప్రవర్తన ఎలా ఉంటుంది, ఈ 3 గుణాల్ని అతడు ఎలా గలుగుతాడు అని చెప్పి అర్జునుడు అడిగాడు అనమాట. అప్పుడు మరి భగవంతుడు ఈ 3 గుణాలు అధిగమించిన వాళ్ళ లక్షణాలు ఎలా ఉంటాయని అడిగాడు కదా. వాళ్ళు ఎలాంటి లక్షణాలు, ఎలా ప్రవర్తిస్తారు, వాళ్ళు ఎలా ఉంటే వాళ్ళు ఈ గుణాలను అధిగమించగలిగారు అని సో భగవంతుడు చెప్తున్నారు. ప్రకాశం చ ప్రవృత్తిం చ మోహమేవ చ పాండవ నద్వేష్టి సంప్రవృత్తాని నివృత్తాని కాంక్షతి ఉదాసీనవదాసీనో గుణైర్యో నా విచాల్యతే గుణావర్తంత ఇత్యేవం యోవతిష్ఠతి తేన్యతే సమదుఃఖ సుఖ స్వస్థః సమలోష్టాశ్మకాంచనః తుల్య ప్రియా ప్రియో ధీరస్తుల్య నిందాత్మ సంస్థుతిః మానాపమానయోస్తుల్య తుల్యో మిత్రారిపక్షయో సర్వారంభ పరిత్యాగి గుణాతీత స ఉచ్యతే. సో 4 పద్యాలు ఇవన్నీ ఈ గుణాతీతంగా ఉన్న వాళ్ళ లక్షణాలు. సో ఏమిటో చూద్దాం. ప్రకాశము లేదా ఆసక్తి వీటికి లోను కానివాడు, మోహము ఆసక్తి వీటన్నిటికీ లోను కానివాడు, వాటిని ద్వేషించని వాడు, అవి లేనప్పుడు కాంక్షించని వాడు, అంటే ఏదైనా ఏ విషయాన్నైనా ద్వేషించని వాడు, కావాలని కోరుకోనివాడు, అంటే కోరికలు కూడా అంతగా అరికెట్టుకున్నవాడు, గుణాలే పనిచేస్తున్నాయని తెలుసుకుని వాటి ద్వారా వచ్చే ఈ ప్రకాశాదుల యందు నిశ్చయత్వము స్థిరత్వము కలిగి, అంటే ఈ గుణాలే ఇవన్నీ చేయిస్తున్నాయి కాబట్టి ఈ గుణాల వల్ల మనం ఇలా ప్రవర్తిస్తున్నాం అనే జ్ఞానంతో స్థిరత్వంగా ఉంటూ వాళ్ళు ఈ గుణాలకు ఎఫెక్ట్ అవ్వకుండా ఉదాసీనతతో మరి అంటే ఏదైనా సరే సమత్వంతో ఉంటూ దివ్యతత్వంతో అలా ఉంటూ ఆత్మలోనే స్థితులై సుఖదుఖాలు ఏదైనా ఒకటే అనుకునేవాడు, అంటే సుఖమైన దుఃఖమైన ఒకే రకంగా ఉండేవాడు. మట్టి రాయి బంగారాన్ని కూడా సమంగా వీక్షించేవాడు. ప్రియమైనదైనా అప్రియమైనదైనా ఏ సమయంలో అయినా మంచి జరిగినా మంచి జరగకపోయినా సమంగా అంటే ఎఫెక్ట్ అవ్వకుండా అంటే సమత్వంతో ఉండేవాడు. నింద అయినా స్తుతి అయినా, ఎవరైనా నిందించినా, ఎవరైనా పొగిడినా, ఎవరైనా గౌరవించినా, ఎవరైనా అవమానించినా వాళ్ళ సమత్వంతో ఉన్నవాడు. గౌరవించారని పొంగిపోలేదు, మరి అవమానించారని కృంగిపోలేదు. శత్రుమిత్రులను సమంగా చూసేవాడు, సర్వములైన భౌతిక కర్మలను వదిలినవాడు అయిన మనిషి ప్రకృతి త్రిగుణాలను దాటిన వాడిగా చెప్పబడును అని చెప్పి చెప్తున్నారు. సో ఇవి లక్షణాలు. ఈ లక్షణాలు ఇంతకు ముందు మనం చూసాం. ఎక్కడ చూసామో ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. ఇవే లక్షణాలు ఈ మధ్య చూసాం కూడా. ఎక్కడ చూసాము చాట్ బాక్స్లో టైప్ చేయండి, చూద్దాం. సో ఇవి లక్షణాలు మళ్ళీ ఒకసారి చూద్దాం. ప్రకాశము ఆసక్తి మోహం కలిగినప్పుడు ద్వేషించని వాడు, అవి లేనప్పుడు కోరుకోని వాడు,
భౌతిక గుణాల యొక్క తత్వాన్ని అర్థం చేసుకుని కలవరపడకుండా తటస్థంగా ఉండేవాడు. దివ్యత్వంతో ఆత్మలోనే స్థితుడై ఆనందాన్ని బాధని ఒకేలాగా చూసేవాడు. మట్టి రాయి బంగారాన్ని సమదృష్టితో చూసేవాడు. కావలసినదైన అవాంఛనీయమైన వాటికైనా సమంగా ఉండేవాడు. ప్రశంసైన నిందైన గౌరవమైన అగౌరవమైన సమానంగా ఉండేవాడు. స్నేహితుడు శత్రువు ఇద్దరినీ ఒకేలాగా చూసేవాడు. అన్ని భౌతిక కార్యకలాపాలని త్యజించి వాడు ప్రకృతి గుణాలను అధిగమించిన వాడు అని చెప్పి చెప్తున్నారు. సో ఇవి ఆ గుణాలు. సో సమస్థితితో ఉండడం వాళ్ళ లక్షణాలు ఏమిటన్నాడు కదా, ఏ పరిస్థితులైనా సమత్వం, తటస్థం, ఊరికినే ఉద్రేకపడి అది ఇది అనకుండా ఉద్వేగాలకు ఉదాసీనంగా ఉండడం, రియాక్షన్ విపరీతంగా లేకుండా గౌరవిస్తూ ఉప్పొంగిపోవడం, అవమానిస్తే ఒకటే కోపం తెచ్చుకోవడం, కృంగిపోవడం, ఇవేవి లేకుండా అసూయ లేకుండా ఉండడం. మరి ప్రశంస అయిన నిందైన గౌరవమైన అవమానమైన ఆనందమైన దుఃఖమైన కావాల్సింది జరిగినా కావాల్సింది జరగకపోయినా మరి ప్రతి ఒక్కరితో ప్రతిదానితో సమానంగా వ్యవహరించడం, ఎప్పుడు విచిత్రంగా వ్యవహరించడం, భగవంతుణ్ణి శరణు వేయటం, ఆధ్యాత్మిక కార్యకలాపాలు దృఢత్వం. ఓకే, అన్ని పరిస్థితుల్లోనూ ఇలా అని చెప్పి భగవంతుడు ఎక్స్ప్లెయిన్ చేశారు. ఎక్కడ చూసాము ఈ విషయాలు? 10th చాప్టర్ లేదు. ఎవరి లక్షణాలు? 12th చాప్టర్. వెరీ గుడ్ నీరజ భట్టాజీ, కరెక్ట్. 12th చాప్టర్ కరెక్ట్. ఓకే, ఆత్మ సంయమ యోగమేమో వేరు, అది 6th చాప్టరు. భక్తి యోగంలో శుద్ధ భక్తుల లక్షణాలు. సో భక్తి యోగ మార్గంలో వెళ్తే శుద్ధ భక్తుడిగా మారి ఇవే లక్షణాలు. జ్ఞానయోగ మార్గంలో వెళ్తే జ్ఞానిగా మారి ఇవే లక్షణాలు. ఇది జ్ఞానంతో అర్థం చేసుకుంటున్నారనమాట. ఇదంతా మనం కాదు. ఈ గుణాలు అనేవేవో ఉన్నాయి, ఈ మాయను దాటాలి, ఈ గుణాలను అధిగమించాలి. అప్పుడు మనం ఆత్మతత్వంలో శుద్ధత్వాన్ని భగవంతుణ్ణి చేరుకోగలం అని ఈ తత్వం ఏమిటో తెలుసుకుని మనం ఆ తత్వం అలా ఆ మార్గంలోకి వెళ్ళడం అనమాట. సో ఏ మార్గంలో వెళ్ళినా లక్షణాలు చివరికి పరిపూర్ణత వస్తే ఇలాగే ఉంటాయి. అది మనం అర్థం చేసుకోవాల్సింది. సో అర్జునుడు అడిగిన దానికి భగవంతుడి సమాధానం, మాంచయో అవ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మభూయాయ కల్పతే. సో అన్ని పరిస్థితుల్లో అకంఠితంగా నా పూర్ణమైన భక్తిలో ఎవరైతే నిమగ్నమై ఉంటారో శీఘ్రమే ఈ ప్రకృతి త్రిగుణాలను దాటి బ్రహ్మభావాన్ని పొందుతారు. సో ప్రతి అధ్యాయానికి యోగం అని పేరు. యోగం అంటే భగవంతుడితో కనెక్షను. ఆ భగవంతుడితో ఆ కనెక్షన్ పెట్టుకుని ఆయన ఎలా పొందాలో ప్రతి అధ్యాయంలో కనీసం ఒక్క శ్లోకంలో అయినా ఉంటుంది. అందుకే ప్రతి అధ్యాయానికి యోగం అని పేరు అని చెప్పుకున్నాం. సో ఈ అధ్యాయంలో చాలా క్లియర్గా ఈ శ్లోకంలో భగవంతుడు ఆ మార్గాన్ని చెప్తున్నారు. అన్ని పరిస్థితుల్లో నా పట్ల ఈ భక్తిలో ఉన్నవాడు మరి త్వరలోనే ఈ త్రిగుణాలను దాటి ఈ బ్రహ్మభావాన్ని పొందుతాడు. సో అన్ని పరిస్థితుల్లో నిశ్చలమైన భక్తితో ఉండగలిగిన వాడు ఈ బ్రహ్మ స్థితికి వస్తాడు. ఆ బ్రహ్మం ఎలా ఉంటుందో ఇప్పుడు చెప్తున్నారు. బ్రహ్మమైన స్థితికి వస్తామంటున్నారు. ఏమిటబ్బా బ్రహ్మ స్థితి అని మనందరికి మళ్ళీ డౌట్ వస్తుంది కదా. ఆ బ్రహ్మం అనేది ఎలా ఉంటుంది? మనం అంటున్నాం కదా సచ్చిదానందం, మహానానందం, దివ్యానందం, బ్రహ్మతత్వం అని. ఏమిటి? బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య అవ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్య ఏకాంతికస్య చ. ఆ బ్రహ్మం అనే దాంట్లో అహం ప్రతిష్ట, అహం నేనే ప్రతిష్ఠుడనై ఉన్నాను. అమృతస్య అది అమృతతుల్యం, అమరమైనది. అవ్యయం నాశనం లేనిది. చ కూడా శాశ్వతస్య శాశ్వతమైనది. ధర్మస్య అంటే ప్రతి వాళ్లకు కూడా చేరుకోవలసిన చివరి ధర్మం అదే. ఈ అమరత్వ స్థితి,
ఈ బ్రహ్మస్థితి, ఈ బ్రాహ్మీ స్థితి, ఈ సచ్చిదానంద స్థితి, ఇదే పర్ఫెక్షన్. ప్రతి ఒక్కళ్ళు మనం పాస్ కావాలని కాలేజ్లో చేరితే డిగ్రీ రావాలి అని ఎలా అనుకుంటామో, ఈ జన్మ ఎత్తినప్పుడు అందరం కూడా ఈ స్థితికి వెళ్ళడమే పర్ఫెక్షన్. అంటే ఈ స్థితికి వెళ్ళిన వాళ్ళు పాస్ అయ్యారు అంటే మళ్ళీ జనన మరణ చక్రంలో ఇక వాళ్ళు పుట్టరు, ఎందుకంటే వాళ్ళు పాస్ అయిపోయారు. పాస్ అవ్వకుండా ఫెయిల్ అయిన వాళ్ళే మళ్ళీ తిరిగి వస్తారు. ఫెయిల్ అయితే అదే క్లాస్లో ఉంటాం కదా, అలాగే మళ్ళీ తిరిగి మనం ఇక్కడికే ఈ ఈ భౌతిక ప్రపంచానికే వస్తాం. సో అది ధర్మం, అందరూ కూడా ఫాలో అవ్వాల్సిన ధర్మం అది అంటున్నారు. సుఖస్య, చాలా సుఖవంతమైనది. ఎటువంటి సుఖం? కార్లు, ఇళ్ళు, మెత్తటి పరుపులు కొనుక్కుంటే వచ్చే సుఖమా? కాదు. ఏది జరిగినా కూడా తరిగిపోని ఆనందాన్ని ఇచ్చే సుఖం. అటువంటి సుఖం కాంతివంతం, ప్రకాశవంతమైనది. సో ఈ బ్రహ్మంలో నేనే ప్రతిష్ఠుడనై ఉన్నాను. ఆ బ్రహ్మం అమరమైనది, నాశనం లేనిది, శాశ్వతమైనది, అందరూ చేరుకోవాల్సిన ధర్మం, సుఖవంతమైనది, కాంతివంతమైనది. అటువంటి బ్రహ్మానికి అందులో ఉన్నది ఎవరు అంటే నేనే ప్రతిష్ఠుడనై ఉన్నాను. ఆ బ్రహ్మం అంటే నేనే అంటున్నారన్నమాట. ఇది లాస్ట్ శ్లోక. సో బ్రహ్మతత్వం గురించి చెప్పారు అది. సో బాధ్యతాయుతమైన ఎంపికలతో మనం ఈ శరీరంలో ఉండగానే నెక్స్ట్ జన్మకి రెడీ అయ్యి మనం ఈ రకంగా జన్మ లేకుండా చేసుకోవాలి. మనం ఏదో అనుకుంటాం, ఏదో బాధలు వస్తే మనం ఏదో ఈ అబ్బా పోతే పోతుందేమో ఇలా అనుకోవడం కాదు. మనం వైకుంఠ ధామాన్ని చేరుకోవడానికి సరైన మార్గాన్ని ఎన్నుకోవాలి. మరి గుణాలు ఇలా మనల్ని కట్టిపడేస్తూ ఉంటాయి, బద్ధుల్ని చేస్తూ ఉంటాయి. మనకి ఈ గుణాలకు అతీతంగా భగవతత్వాన్ని మనం తెలుసుకోగలిగినప్పుడు ఇక మనకి విముక్తి భగవంతుడు ఇస్తారు అని చెప్పి ఇక్కడ మనం ఈ అధ్యాయంలో చూసాం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. సో ఈ గీతా పాఠంలో నేర్చుకున్నది ఏమిటి అంటే 3 గుణాలకు అతీత